కడప జిల్లా రాజంపేట మండలం హేమాద్రివారిపల్లెలో ఇటీవల సంభవించిన వరదల వల్ల మృతి చెందిన పశువుల యజమానులకు నష్టపరిహారం చెక్కులు ఎమ్మెల్యే మేడ మల్లికార్జునరెడ్డి పంపిణీ చేశారు. ఈ కార్యక్రమంలో జిల్లా కబడ్డీ అసోసియేషన్ అధ్యక్షుడు యోగేశ్వర్ రెడ్డి, ఎంపీటీసీ మధుసూదన రాజు, సర్పంచ్ గౌరీశంకర్, శేఖర్ రాజు, మధుసూదన్ రెడ్డి, కౌన్సిలర్ రమణారెడ్డి, తంబళ్లపల్లె వేణుగోపాల్ రెడ్డి, డీలర్ సుబ్బరామిరెడ్డి, మురళి ఆచారి, వెటర్నరీ డిపార్ట్మెంట్ సిబ్బంది తదితరులు పాల్గొన్నారు.